วัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสุผู้สุคน มื้อนี้ก็ได้มาตลาดอำเภอศรีบุญเรือง จังหวัดหนองบัวลำภูครับ พี่น้องบ่ได้มาหลายอังคารแล้วเนาะครับ พี่น้องบ่ได้มาหลายนัดแล้ว ก็ยากมีภารกิจหลายอย่างนะครับพี่น้อง มื้อนี้ก็ได้มีโอกาสได้มาถ่ายให้พ่อแม่พี่น้องเฮาเบิ่งและรับชม ก่อนสิเข้าไปรับชมก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่เด้อครับ มื้อนี้ก็ตรงกับวันอังคารนะครับ ทุกวันอังคารนะครับพี่น้องครับ มันสิถืกสิแพงส่ำใดเนาะครับ พี่น้องบ่ได้มาหลายอังคารแล้ว เดี๋ยวเข้าไปรับชมกันได้เลยครับ เบิ่งแม่นางก่อนครับพี่น้อง ลูกโชคมานำกัน ครับ เอา สวัสดีครับอ้าย อันนี้เอามาจักตัวครับ สองตัวสามตัว สองสามตัวนี่ฮะ ขายตัวละสองตัว อ๋อ อันนี้เป็นแม่นาง ครับ จักปีแล้วครับนี่ ปีกว่า ปีกว่า เฮาเปิดราคาหลายปานใดครับนี่ ตัวละ 45,000 ตัวละ 45,000 เนาะ ครับ เพิ่นเป็นสายพันธุ์ใดครับอ้าย ควายไทย ฮะ ควายไทย ควายไทยเฮาเนาะ อันนี้ก็ 40,000 บ่ครับนี่ 45,000 เนาะ มาแต่บ้านใดครับ มาแต่ร้อยเอ็ด มาแต่ร้อยเอ็ดเนาะครับเนาะ เบอร์โทรเบอร์ใดครับ 085 085 508 508 7673 7673 เนาะครับ เบิ่งครับ โอ้ งามครับนี่ ถ่ายดีครับพี่น้อง ถ่ายดี ถ่ายดีงามครับนี่ครับ เหลือสองตัวเนาะอ้ายเนาะ ครับ เหลือสองตัวครับ ตัวละ 45,000 แม่นบ่อ้าย ครับ หน้าตาดีครับนี่ โอ้ เหลืองงามครับพี่น้อง เป็นแม่นาง สวยๆ เลยครับ ครับ เอาครับ เอา ข้อยสิลดให้จักหน่อย เอา ข้อยสิลด ถามให้เจ้าให้เท่าไหร่ 27 เดี๋ยวเพิ่นคุยกันอยู่ครับพี่น้อง เดี๋ยวไปชมตัวต่อไปครับ สวัสดีครับอ้าย เอามาจักตัวครับมื้อนี้ มาสองครับ มาสองตัว เป็นแม่นางบ่ครับนี่ แม่นางครับ แม่นางผสมแล้วบ่ครับนี่ บ่ครับ 2 ปี 4 เดือนกว่า อ๋อ สอง 5 เดือนนี่แหละ สูงเท่าใดครับนี่ บ่ได้วัดครับ อ๋อ โอ้ย สิบ่สูงอยู่ 134 บ่ครับ 34 35 บ่ ฮอดบ่ หลายกว่านั้นอยู่ เพิ่นวัดกว่านั้น อ๋อ หลายกว่าหั่นเนาะ ครับ เปิดเท่าใดครับแม่ตัวนี้ เปิดไว้ 250,000 ครับ 250,000 เนาะครับเนาะ ต่อรองได้ ต่อรองได้ครับ ครับ เบิ่ง เบิ่งยาวดีครับแม่นี่ ลำตัวยาว ท้าย โหนหางใหญ่ครับพี่น้อง เอาอีผู้พญาครับ โหนหางใหญ่ มา ว่าลุงกินของผมไป ครับ ครับ นี่ละตัวว่าได้ปี เออ ตัวนี้เท่าไหร่ครับนี่ ตัวนี้ เปิดเท่าไหร่ครับ เปิดไว้หลายอยู่ ลงไว้เพิ่น 240,000 อ๋อครับ เป็นสายใดก่อนครับนี่ ลูกเบิ่มครับ ลูกเบิ่มเนาะ ครับ จักปีแล้วครับนี่ ปีพอดีครับ ปี เดือน 2 มื้อ ครับ แข้งขาใหญ่ดีเนาะ ครับ ครับ หนาดีครับพี่น้อง ครับ เบอร์โทรเบอร์ใดอ้าย 080 080 151 151 3719 3719 เนาะ มาแต่อำเภอใดครับ ซำสูงครับ ซำสูงเนาะครับพี่น้อง สองกิ่มครับ โอ้ สวยครับแม่นี่ครับ สนใจก็จั่งติดต่ออ้ายเข้าไปครับพี่น้อง ครับ ขอบคุณหลายๆ ครับ ครับ ควายแม่หรือควายผู้ครับนี่ ควายผู้ครับ ควายผู้เป็นสายพันธุ์ใดครับนี่ ลูกสิงโตครับ ลูกสิงโตเนาะ ครับ ครับ เปิดหลายปานใดครับนี่ เปิดไว้ 57 ครับ 57 นะครับเนาะ เบิ่งของลำคอครับ คอใหญ่ ครับ ได้คอแล้ว คอใหญ่ คอหนานะครับ 57 เนาะ ครับ ได้ครับ ความสูงเพิ่นเท่าใดครับนี่ 140 ครับ 140 เนาะ มีเอกสารบ่ครับนี่ บ่ครับ อ๋อ บ่มีเนาะ ครับ ผสมโตบ่ ครับ มา ผสมตัวครับ อ๋อ ครับ เอามาจักตัวครับมื้อนี้ สามตัว สี่ตัว ห้าตัว ครับ อ๋อ นี่ครับ ท้ายก็เงาหางใหญ่ดีครับเนาะ ครับ อ๋อ ครับ สวยครับนี่ สนใจก็จั่งติดต่อ ครับ ห้อยเพิ่นเข้ามาครับ ครับ เบอร์โทรเบอร์ใดครับ จำบ่ได้เลยนะครับ จำบ่ได้บ่ ครับ นั่นเอานำอ้ายเขาไปเลยครับ เดี๋ยวบอก ลูกพี่เบอร์โทรนะ เบอร์โทรเบอร์ใดครับ 084 084 796 796 1452 1452 นะครับ กลับมาเบิ่งมาชมเอานะครับ นี่ก็ตัวนี้แม่นบ่ครับนี่ บ่ครับ อ๋อ ตัวนี้ของ นะครับ มันหมานเด้อครับเด้อ ครับ ครับ ขอบคุณครับ เบิ่งแข้งขาใหญ่ดีครับ ลำตัวยาวดีครับพี่น้อง เอามาจักตัวแล้วครับนี่ ตัวเดียวนะจ๊ะ เอามาตัวเดียวเนาะ ใส่ อันนี้เป็นสายพันธุ์ใดเนาะ ธรรมดาจ้ะ บ้าน ๆ ธรรมดาบ้านๆ เนาะ ราคาหลายปานใดครับ 35,000 เนาะ มาจากบ้านใดครับ ทางกุดจับเนาะ เบอร์โทรเบอร์ใดครับ 061 163 4574 เนาะ เอามาตัวเดียว ครับ เบิ่งครับ โอ้ แม่นางน้อยครับพี่น้อง สนใจก็จั่งติดต่อเจ้าของควายเข้ามาครับพี่น้อง แข้งขาดีครับ เบิ่งด้านหน้าพี่น้องเฮาเบิ่งครับพี่น้อง ครับ เบิ่งครับ ถ่ายควายแม่นางให้พี่น้องเฮาเบิ่งครับ ถ้าสนใจจั่งติดต่อเพิ่นเข้ามาครับ ครับ ถ่ายดีครับ ขอบคุณหลายๆ ครับ มันหมานครับ สวัสดีครับพ่อ ครับ สวัสดีครับ เอามาจักตัวครับพ่อ มันแม่ลูกไงครับผม แม่ลูกตัวแม่บ่ ครับ ลูกแม่ลูกเบิ้ม ลูกเบิ้มเนาะ ครับ ในท้องผสมอยู่หรือบ่แม่เพิ่น ผมเทศกาลของพญาออดภูเวียงครับ อ๋อ ผสมโตบ่ครับ ผสมโตจริงเลยครับ ผสมโตจริงเนาะ ครับ ได้จักเดือนแล้วพ่อ ได้ 2 เดือนกว่าครับ 2 เดือนกว่าครับ ผ่านรอบแล้ว แม่เพิ่นสูงหลายปานใดครับพ่อ 139 ครับ 139 เนาะ ในท้องที่ใดแล้วพ่อ ฮะ ท้องเพิ่นท้องที่ใดแล้ว ท้องที่สองครับ ลูกเพิ่นโตที่แรกบ่ ลูกแรกบ่พ่อ ลูกที่สามในท้อง ลูกที่สาม ลูกโต ใส่ตัวนี้แม่นบ่ลูกเพิ่น แม่นครับ นี่ลูกเบิ้ม ลูกเบิ้ม ลูกที่ใดแล้วพ่อ นี่ลูกที่สองมัน ลูกที่สองเนาะ ครับ ลูกที่สองเบิ่ง ให้พี่น้องเฮาเบิ่งเพื่อสนใจอยากเอาไป ครับ เลี้ยงครับพี่น้อง ครับ เบิ่งเงาหางดีครับ โอ้ ยาว ลำตัว อ่างใหญ่ดีครับแม่นี่ เปิดหลายปานใดพ่อ ผมเปิดไปซาวหนึ่งครับ 200,000 เนาะ ครับ ต่อรองได้บ่พ่อ ครับ นิดหน่อยครับ ต่อรองได้นิดหน่อยครับพี่น้อง ก็มาเบิ่งมาชมเอา เบอร์โทรเบอร์ใดพ่อ 061 061 969 969 5248 5248 เนาะ มาจากอำเภอใดพ่อ หนองนาคำครับ หนองนาคำเนาะ ครับ ครับ มันหมานเด้อพ่อเด้อ ครับ ขอบคุณหลายๆ ครับ เอามาจักตัว ได้มาสองโคมครับ สองโคมเนาะ อันนี้นี่ แม่ลูกตัวเมียครับ อ๋อ แม่ลูกตัวเมียเนาะ ครับผม ขาดน้ำเลี้ยงนิดหน่อยเนาะ ย้อน ใส่นมลูก ย้อนเสียงจักหน่อย นี่เปิดหลายปานใดครับ เปิดไว้ 75,000 ครับ 75,000 เนาะ แม่เพิ่นสูง 130 บวกครับ 130 บวกครับ ครับ ลูก โอ้ เลี้ยงลูกนี่ โอ้ ลูกยาว ลำตัวยาว เลี้ยงเนาะ ครับผม ยาวดีครับ เพิ่นเป็นสายพันธุ์ใดเนาะลูกเพิ่นนี่ ลูกไอ้พ่อกลมเฮานี่แหละครับ พ่อคุ้มฝูง พ่อกลม พ่อคุ้มฝูงเนาะ ครับผม ครับ โอ้ ลำตัวยาว เลี้ยงดีครับ สูงดีครับ ครับ แม่เพิ่นก็ยาวคือกันครับพี่น้อง เปิดอยู่ที่ 75,000 ครับ 75,000 เบอร์โทรเบอร์ใดครับ เบอร์โทร 065 06 81 3289 ครับ ติดต่อยอดเจริญฟาร์มอำเภอกุดจับได้ครับพี่น้อง ครับ ครับ ก็มาเบิ่งมาชมเอาครับพี่น้องครับ แล้วอีกคมหนึ่งครับ ครับ อีกคมหนึ่งเนาะ คมนี่ก็ คมนี่ก็ลูกแม่กันครับ ลูกตัวแม่คือกันครับ แม่นี่ทับช้างอุดรไว้ 4 เดือนครับ สูงเท่าไหร่ครับแม่เพิ่น สูง 138 39 ครับ สูง 138 39 เนาะ ยาว ผสมแล้วบ่ครับเนี่ย ครับ ทับช้างอุดรครับ มีใบมีหลอดครับ อ๋อ ช้างอุดรนี่ก็ลูกสาวเพิ่นก็เป็นลูกที่ใดครับนี่ มีลูกสามครับ ลูกที่สามเนาะ ครับผม ในท้องก็ลูกที่สี่แม่นบ่ครับ ผม ครับ ครับ ลูกสาวก็งามครับพี่น้อง ก็เปิดสองได้สามคือกันเนาะ ครับ ครับ ตาแต้มดีครับพี่น้อง ครับ ราคาเท่าไหร่ครับ เปิดไป 120,000 ครับ 120,000 ครับพี่น้อง ต่อรองได้เนาะ ต่อรองได้ครับ ต่อรองได้ครับ ครับ เอามาสองโคมเนาะ ครับผม ครับ ขอบคุณหลายๆ ครับ มันๆ ครับ ขอบคุณครับ ขอบคุณครับ ขายยากไอ้ ครับ ขายยากบ่ ครับ ครับสวัสดีครับพ่อ ครับ สวัสดีครับ อันนี้ควายตู้เนาะ แม่นี่นี่เปิด ตู้ทอง แม่นี่เปิดเท่าใดพ่อ แม่นี่เปิดไว้ 45,000 ครับ 45,000 ครับ แข้งขาใหญ่ครับ แข้งขาใหญ่เนาะ ครับ ครับ ควายตู้ ควายตู้ครับ งามหูครับ เพิ่นได้จักปีแล้วพ่อ ได้ 15 เดือนครับ 15 เดือนเนาะ ว่าจะเข้า 16 เดือน ครับ เพิ่นเป็นสายใดพ่อ เขาว่าลูกเก้าเจริญครับ แต่แม่เขาเป็นตู้ อ๋อ ลูกเก้าเจริญ แม่เพิ่นตู้เนาะ แม่เพิ่นครับ ความสูงเพิ่นสิเท่าใดพ่อ 127 เนาะ เงาหางใหญ่ดีครับพี่น้อง เหลืองงามครับ ดีครับ หางก็ดี ครับ หางดีครับ ท้ายดีอยู่ครับพี่น้อง ครับ เบอร์โทรเบอร์ใดพ่อ 086 086 983 983 6548 6548 เอามาจักตัวพ่อ ได้มาสองตัวอยู่ครับ ตัวหนึ่งเป็นเอกครับ อ๋อ ตัวหนึ่งขายแล้วบ่ อ๋อครับ มาแต่บ้านใดพ่อ อ๋อ ชุมแพเนาะ ชุมแพ มาแต่ชุมแพครับพี่น้อง ท้ายดีครับ ราคาต่อรองได้ครับผม ต่อรองได้นะครับเนาะ ครับ มันหมานเด้อพ่อเด้อ ขอบคุณหลายๆ ครับ สวัสดีครับนี่ ครับ อันนี้แม่เดียวหรือแม่ลูกครับนี่ แม่ม่านครับ แม่ม่านเนาะ ครับ ย้อนแสงหน่อยครับ เดี๋ยวเบิ่งด้านนี้ให้พี่น้องเฮาเบิ่ง เปิดหลายปานใดครับแม่นี่ 75,000 ครับ อ๋อ 75,000 ครับพี่น้อง ผสมกับพ่อใดไว้ครับ พ่อบ้านๆ นะครับ พ่อบ้านๆ เนาะ ได้จักเดือนแล้วครับ ได้ 4 เดือนครับ ได้ 4 เดือนครับพี่น้อง โอ้ หลังใหญ่เปเอเลียดครับพี่น้อง น้ำบ่ไหลครับ เบิ่งท้ายใหญ่ครับ ท้ายใหญ่ หาง เอาหางใหญ่ดีครับพี่น้อง เบิ่งแข้งขา หนาดีครับ สูงเท่าใดก่อครับดิ 134 ครับ 134 ครับพี่น้อง เปิดอยู่ที่ 75 75,000 ครับ ท้องที่ใดแล้วครับนี่ ท้องที่สามในท้อง ท้องที่สามในท้องเนาะ เบอร์โทรเบอร์ใดครับ 089 089 660 660 8820 ครับ 8820 ครับ มาแต่อำเภอบ้านผือเนาะ ครับ มันหมานเด้อครับเด้อ หวัดดีครับพ่อ เอามาจักโคมครับพ่อ นี่แหละครับ สามสี่โคมเนาะ ของแม่นี่นี่ สูงหลายปานใดพ่อ 133 นี่หว่า 133 เนาะ โอ้ เอามาสูงๆ นี่ขายเบิดแล้วบ่พ่อ ครับ เลย อยู่คอกเฮามีอยู่บ่พ่อ มี มีอีกเนาะ ซุมตัวใหญ่สูงๆ นี่เบิดแล้วแม่นบ่ ครับ อยู่คอกบ่ออกมา อ๋อ อันนี้เป็นแม่นี่เพิ่นมีลูกอยู่บ่ครับ ครับ นี่เด้ ลูกตัวแม่เนาะ ลูกเถิก ลูกเถิกเนาะ ในท้องก็มี มี มี ท้องกับพ่อใดไว้พ่อ คุ้มฝูงครับ พ่อคุ้มฝูงเนาะ ได้จักเดือนแล้วพ่อ มันได้ 4-5 เดือนแล้ว 4-5 เดือนเนาะ ครับ เปิดอยู่ที่เท่าใดพ่อคุ้มแม่ 75 ครับ 75,000 ก็ต่อรองได้เนาะพ่อเนาะ ครับ ครับ เบิ่งลำตัวดำปึ๊ดครับพี่น้อง ท้ายครับ นี่ก็ลูก ลูกชายเพิ่นนับครับพี่น้อง ลูกที่ใดล่ะพ่อนี่ ลูกที่ห้าเนาะ ครับ ครับ เบอร์โทรเบอร์ใดพ่อ 0652 0652 677 677 912 พ่อแม็กบ้านผือครับ 912 พ่อแม็กบ้านผือครับพี่น้อง พ้อกันเรื่อยกับพ่อแม็กเนาะพ่อเนาะ ครับ เมื่อได้มาหาเห็นพ่อโดนแล้ว ครับ งามครับ ครับ ขอบคุณหลายๆ เด้อพ่อเด้อ แม่ลูก 70,000 เอฟซีหลาย ๆ ครับ ตัวนี้เนาะ ครับ แม่นี่นี่ สองตัวก็บ่ทันตัวเดียว แม่นี่นี่ ลูกตัวแม่เนาะ แม่บักอยู่หน้าเว้ย เบิ่งท้ายเพิ่นครับพี่น้อง ท้ายเงาหางดีอยู่ครับ แต่ขาดน้ำเลี้ยงจักหน่อยเนาะ เอาไปกินหญ้ากันเนาะ ลูกมันกินนมครับ ครับ ลูกกินนม แม่ท้องว่างบ่ครับ ครับผม แม่เพิ่นสูงหลายปานใดครับนี่ 35 ครับ 135 ครับพี่น้อง ครับ แข้งขาดีครับ ลูกเป็นลูกตัวแม่เนาะ ครับผม ครับ เป็นสายพันธุ์ใดล่ะลูกเพิ่น ไอ้ลูกบักกาโน่นาคาครับ กาโน่นาคาครับ แถวบ้านนะครับ ครับ เปิดอยู่ที่เท่าไหร่ครับ 75 ครับ 75,000 บาทเนาะ ครับ ต่อรองได้บ่ครับ ครับผม ต่อรองได้ครับพี่น้อง มาเบิ่งเอาครับ มาเบิ่งชมเอาครับพี่น้อง ราคาเกษตรกรจับต้องได้แล้วครับ อ๋อ ถืกอยู่บ่ครับ ครับผม ครับ เบอร์โทรเบอร์ใดครับ 099 099 412 412 5419 ครับ 5419 เนาะ ครับผม ห้อย ห้อยแอดบ้านผือครับ ห้อยแอดบ้านผือครับพี่น้อง ครับ ก็มาเบิ่งมาชมเอาครับ ครับ ขอบคุณหลายๆ ครับ ควายผู้น้อยเนาะพ่อเนาะ ครับ อัน เพิ่นเป็นสายใดก็พ่อ เพชรเจริญครับ เพชรเจริญครับ ได้จักปีแล้วครับนี่ 2 ปีกว่าครับ 2 ปีกว่าครับพี่น้อง ครับ มันเงาหางครับ ครับ ถ่าย โอ้ ขี้ใส่ถ่ายเพิ่นครับพี่น้อง ครับ แม่เนาะ พ่อพันธุ์นี่เนาะ เป็นควาย เขาเปิดดีเนาะพ่อเนาะ ไปเท่าไหร่เนาะคุณพ่อ 32 ครับ 32 เปิดอยู่ที่ 32,000 บ่พ่อ 32,000 เนาะ ครับผม เบอร์โทรเบอร์ใดพ่อ 061 061 104 104 0541 0541 มาแต่บ้านใดพ่อ ชุมแพครับ มาแต่ชุมแพเนาะ ครับผม ครับ ขอบคุณหลายๆ พ่อ หมานๆ เด้อ ครับ เอามาตัวเดียวบ่พ่อ มาตัวเดียวครับ มาตัวเดียวครับ สวัสดีครับพ่อ ครับผม แม่นางน้อยเนาะ แม่นางน้อยครับ ควายไทย ลักษณะควายไทย ครับ อันนี้เปิดหลายปานใดพ่อ 39 39 ครับพี่น้อง เป็นควายไทยเนาะ ครับ ตัวเหลืองอุ้ยหุ้ย เพิ่นได้จักปีแล้วพ่อ 9 เดือนกว่าๆ เนี่ย 9 เดือนกว่าๆ เนาะ ครับ เอามาตัวเดียวบ่พ่อ เอามาคู่หนึ่ง ไปแล้ว ขายไปแล้วเนาะ ครับ เบิ่งสูงปานใดพ่อแม่ตัวนี้ บ่ได้วัดแม่ บ่ได้วัดเนาะ ประมาณ 120 กว่าเนาะพ่อเนาะ ประมาณนั้นล่ะ เขาเปิดดีครับพี่น้อง เป็นควายแม่นาง เป็นควายสาวน้อย ครับ ถ่ายดีครับ ถ่ายดีเลย เอาหางดีครับพี่น้อง สูงดีอยู่ครับ เปิดอยู่ที่เท่าใดก็พ่อ 39 39 เบอร์โทรเบอร์ใดพ่อ มีเบอร์โทรซ้ ำ เอาเบอร์โทรมาแต่บ้านใดพ่อ มาแต่ภูเขียวครับ มาแต่ภูเขียว เอา บ่ได้เอาเบอร์โทรมาติพ่อ เออ บ่ เบอร์โทรอันใช้บ่เป็นแล้ว อยู่แต่กับยายวะ โอ้ ครับ เอา มาแต่ภูเขียวเนาะพ่อเนาะ ครับผม ภูเขียวครับ ครับ ขอบคุณหลายๆ เด้อพ่อเด้อ ภูเขียวครับผม สวัสดีครับ สวัสดีครับ พ่อมาจากโคมพ่อ มาโคมเดียวครับ โคมเดียว เป็นลูกตัวดอนเนาะ ครับ แม่เพิ่นสูงหลายปานใดพ่อ สูง 131 ครับ สูง 131 แม่เพิ่นเป็นสายพันธุ์ใดพ่อ บ่ฮู้จักกันครับ มาก็ซื้อมากัน อ๋อ ซื้อมาคือกันเนาะ ครับ เพิ่นได้ลูกตัวดอนบ่พ่อ ครับ ตัวดอนได้ลูกเดียว เป็นตัวแม่หรือตัวผู้ ตัวแม่ครับ ตัวแม่ครับพี่น้อง โอ้ งาม โอ้ หัวเพิ่นคือโนนดีแท้พ่อ หัวเนี่ย หัวโนนดี น่าจะเป็นสายพัฒนามาแล้วเนาะพ่อเนาะ ครับ เป็นลูกที่ใดพ่อ ลูกแรกครับ ลูกแรกครับพี่น้อง โอ้ งามครับ ได้จักเดือนแล้วพ่อนี่ลูกเพิ่นนี่ ประมาณได้ 3 เดือนกว่าครับ 3 เดือนกว่าเนาะ ครับ ครับ แม่เพิ่นเป็นท้องว่างเนาะพ่อเนาะ เขาว่างกันแล้วครับ เปิดเท่าใดพ่อ เปิดที่ 140,000 ครับ 140,000 บาทเนาะ ครับ มาแต่บ้านใดพ่อ ห้วยพวง อำเภอภูเขียวครับ อำเภอภูเขียวครับ จั่งติดต่อเข้ามา เบอร์โทรเบอร์ใดพ่อ เบอร์โทรนี่แหละครับ ครับ 093 442 5784 ครับพี่น้อง พ่อจอยเนาะ ครับ พ่อจอยครับ ก็จั่งสนใจก็จั่งติดต่อเข้าไปหาพ่อจอยครับ ครับ ลูกเป็นลูกตัวดอน บ่มีตำหนิเลยครับ ลูกสาว ดอนปอด โอ้ ดอนปอดดีครับพี่น้อง แม่เพิ่นสูง 131 เนาะพ่อเนาะ ครับ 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 ลูกแรกครับ ครับ มีควายอีกอยู่บ่พ่อ อยู่บ้าน บ้านมีครับ มีอีกเนาะ ครับ ขอบคุณหลายๆ พ่อ ครับ มันหมานเด้อครับเด้อ ครับ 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 อีกครับแม่ อันนี้แม่เอามาจักตัวแม่ สองตัวแม่ลูกเนาะ จ้ะ แม่นี่เพิ่นสูง สูงเท่าใดแม่ สูง 143 40 บ่ สูง 139 บ่ 39 39 ลูกเพิ่นนี่เป็นตัวแม่เนาะแม่เนาะ ลูกเก้าเจริญ มีเอกสารบ่แม่ มีเอกสารบ่ แนวอันเด็กน้อยเขาอันนี้ไว้ มันไปทางไหน อ๋อครับ เอาไว้แล้วก็มีแล้วกรุงเทพฯ กระเป๋าเขาบ่ได้ อ๋อครับ ก็มันเลยหายเนาะแม่เนาะ โอ้ งามอยู่ครับนี่ เหลืองอุ้ยหุ้ยดีครับ ลูกสาว ครับ ลูกเก้าเจริญครับพี่น้อง เอาหางบักใหญ่ครับ ครับ มือย้อนแสงแน่เด้อครับพี่น้อง ครับ หน้าเขาแม่เพิ่นก็สวยดีอยู่ครับ อ่างดีครับ เดี๋ยวเด้อครับเด้อ เดี๋ยว โอ้ หน้าลูกสาวเพิ่นก็ลำโตดีครับ ในท้องเพิ่นผสมแล้วบ่แม่ อ๋อ เปิดผสมลูกบ้านๆ เนาะ พ่อบ้านๆ ได้จักเดือนแล้วพ่อ ได้ 6 เดือนแล้ว ได้ 6 เดือนแล้วเนาะ ครับ ลูก ครับ ม่าน 100% ครับ เปิดสองได้สามเนาะพ่อเนาะ แม่น เปิดหลายปานใดพ่อ 35 15 อ๋อ 15 ครับพี่น้อง 15 150,000 เนาะพ่อเนาะ 150,000 ครับ เบอร์โทรเบอร์ใดพ่อ 061 061 293 293 7726 7726 ครับผม ครับ ครับ โอ้ สนใจ ต่อรองได้บ่พ่อ ต่อรองได้ ต่อรองได้ครับ บ่แม่นว่าเอา ต่อรองได้มาเลย ครับ อยู่อำเภอใดพ่อ จังหวัดหนองบัวลำภูเฮานี่ล่ะ อยู่บ้าน บ้านสว่าง บ้านสว่างเนาะพ่อเนาะ ครับ ครับ สว่างพัฒนา ก็ไปเบิ่งนำพ่อครับพี่น้อง ภูเฮา อยู่หนองบัวลำภู บ้านสว่างครับ อยู่คอกมีอยู่บ่พ่อ มี มีหลายตัวอยู่เนาะ หลายหลาย มักแม่ใดไปเอาลูกผู้ก็มี ลูกแม่ก็มีหั่น อ๋อ ครับ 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 ลูกมันก็ยังมีหลายอยู่ ครับ อ๋อ ครับ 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 ขอบคุณหลายๆ เด้อพ่อเด้อ หมื่นแม่พี่น้องมันม่านแล้วครับ แต่ว่าบัดนี้ผมว่าอยากได้มันไป แต่ว่ารถมันเทนำทาง อ๋อ เปิด 70,000 เปิด 70,000 กว่าครับ เพิ่นให้ 70,000 เจ้า 75,000 75,000 เนาะ ครับ 75,000 ครับเนี่ย เอาเบิ่งเลยเนี่ย เพิ่นนี่เอาตัวเดียว เพิ่นจะขายทั้งสอง ท้องแล้วบ่ครับนี่ ท้องครับ ท้อง รับประกันท้อง ท้องกับพ่อใดไว้พ่อ เพิ่นโค้มตัวครับ เพิ่นโค้มตัว โค้มตัวเนาะ เพิ่นโค้มตัว 2,000 เพิ่นโค้มตัว อ๋อ ครับ สูงเท่าใดครับนี่ โอ้ มันต้อง 130 กว่าบ่พี่น้อง มันจั่งใดเราบ่ได้วัด อ๋อ บ่ได้วัดเนาะ ผมก็คล่องทั้งงัว บ่คล่องทั้งควาย เลยซื้อ มันต้อง 35 อยู่อย่างคิดบ่มี 135 เลย เบอร์โทรเบอร์ใดครับ 082 ครับ 082 120 120 4227 4227 เนาะ ครับ 75,000 ไปเนาะ 75,000 ครับ ลุบแล้ว ลุบเป็นลุบ นี่ ถ้าเพิ่นให้ผม 70,000 ผมบ่ขายนะ ครับ ครับ ก็มาเบิ่งมาชมเอาเนาะครับพี่น้อง ครับ มาแต่อำเภอใดครับ อำเภอเมืองครับ หนองบัวลำภู อ๋อ ครับ อันเอามาจักตัวครับ เอามาสองตัวครับ นี่ตัวหนึ่งนี่ ตัวนี้เปิดเท่าใดครับนี่ เนี่ยว่าเพิ่นให้ผม 110,000 ผมเดียว 120,000 ผมสิขาดทุน ผมซื้อมา 130,000 สองตัว อ๋อ เพิ่นผสมกับพ่อใดไว้ โค้มตัวมาพ่อเดียวกัน อ๋อ โค้มตัวมา โอ้ เอาว่าแม่นอัน พอมันเป็นควายบ้านโคกโพธิ์ บ่มันมีพ่อพันธุ์รับจ้าง ว่ามัน สองอันเนี่ย ว่ามันตัวเดียวกันเนาะ ครับ เพราะว่าตัวนี้มันงามกว่าตัวนั้น ตัวนี้คันบ่เขาคือกันนี่ว่ามันตัวเดียวกันแม่นบ่ครับ ก็ตัวนี้งามกว่าตัวนั้น ครับ นี่เพิ่นไม่ให้ 70,000 มันไม่ขายบ่ได้ มึงเอาครับพี่น้อง ครับ มาเบิ่งมาชมเอาครับพี่น้อง ครับ เปิดอยู่ เพิ่นให้ 110,000 เด้อ บ่เอาทั้งสอง ทั้งสองข้างก็ได้ แข้งขาดีครับ โอ้ย มันบ่เตรียมแล้ว ครับ เพิ่นให้ 70,000 นี่บ่ขาย ขอบคุณเลย แต่ว่าอยากขาย มันขายเหมือนกันนะ ขอบคุณหลายๆ เด้อครับเด้อ ครับ ครับ มันหมาน รถเคียงพังอยู่นำทางอีกต่างหากเด้อ ขอบคุณหลายๆ ครับ ครับ เดี๋ยวหันหน้ามาพี่เด้อ เจ้าของมันผู้ละร้อย ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ ช่องอาทิตย์เกษตรทฤษฎีใหม่เด้อครับ พ้อกันครับ ครับผม พ้อกันคลิปหน้าครับพี่น้อง มื้อนี้ก็จบเพียงแค่นี้นะครับพี่น้อง ผมอยากได้แต่มันตัวเดียว ครับ ผมจะขายทั้งสองเลี้ยงเลี้ยง ครับ ครับ เพิ่นซื้อ 90,000 ไปเลยแต่มันเนี่ย สุดท้ายนี่กล่าวคำว่าสวัสดีครับ ยอมมอบ